感謝主，今晡暗𠊎兜來回帶啊，來尞到。但係呢，因為人生个東西啊，在世間裡歇到啊，有做，有食，有尞，有歡喜，有快樂，對無，朋友兄弟？也你這間世間裡歇到啊，每隻人啊，大搭有各樣各樣个痛苦，各樣各樣个問題，每日自家愛對付个，係無呢？啊，但係有痛苦，有問題，有各樣各樣个擔心、愁慮、煩惱，係你來到自家个生命中，來到自家个生活中，biasa自家不驚，無辦法，無路行，自家下下會行錯路，會走錯路。因為到自家無一個好執著，自家單儕用自家單儕个意見去行，下下會行錯路。但係啊，𠊎个聖經講啊，在這个1哥林多書10:13啊，這个聖經提醒自家知，所有各樣各樣个試探自家經過个，都係日常个、平常个意思。意思來講麼个？平常毋會超過自家人類个力量去講。當自家擔好了，上帝有一隻忠心對自家，呀，有隻忠心對自家來講啊，佢有幫助自家，使到自家頂到各樣各樣問題，各樣各樣痛苦，毋會超過自家个力量，自家還能擔。到自家毋能擔來講啊，上帝講啊，佢開路分自家出。Makanya世間裡歇到自家各樣各樣問題痛苦都有，係一近前上帝，近前主耶穌，自家有得到佢新个力量，自家無路行，佢開路分自家行。因為到𠊎个腓立比書第4:13，照樣人講到，攏總一切个痛苦，攏總一切自家擔个痛苦个問題，上帝能夠分自家力量在耶穌基督个內中。啊，makanya自家都愛念問主耶穌，自家有新个力量，好來對付這每日个痛苦，每日个事情，每日个生死。變到自家用耶穌，用上帝个力量，佢个力量無限制，係自家个力量有限制，下下自家搣到半頭路會失敗。係講自家一條心向在主耶穌个方面，佢个新个力量，自家能夠擔，佢會帶自家去得勝个路。因為到1哥林多書15章57節恁樣講到，但係自家个感恩對上帝，感謝對上帝，但係呢，因為佢分自家得勝个路，在耶穌基督上帝裡面。上帝佢惜自家，到自家有問題有痛苦，自家來求佢，來尋佢，佢分自家力量，佢帶自家个路來講，自家一定得勝个路。得勝个路，自家个問題曉解決，問題解決來講，自家無生死，自家得到快樂，自家得到歡喜。但係呢，因為自家有隻力量，有撇撇上帝个來力量，分自家對付一切个痛苦、一切个問題，自家正曉得到得勝个路。Makanya个念問上帝，感謝主上帝，每日每日近前上帝，思想佢个話語，照佢个話語來行，一定自家世間裡歇到，memang有問題有生死，tapi有得勝个路，因為耶穌基督帶自家，有開路分自家。𠊎禱告分攏總兄弟姊妹，係講今晡日，你當我有問題，你無本事處理，當我有痛苦，你个單儕無本事處理，無本事解決，你謙卑來到主耶穌个面前，你求佢，一定佢幫助你。主耶穌，你看，攏總你聽這福音个，聽這个短短个福音个，佢係有謙卑來到你个面前，求你幫助佢个問題，尋你，你主耶穌个恩典，帶佢去得勝个路。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告。哈利路亞，阿門。